寶島，講係充滿驚奇个事物，有囥各種寶貝个島嶼。台灣number one。該裡大海个另一片个加勒比海項，乜有一座寶島，專門為地球製造當多珍貴个寶貝。對普遍區、保護區到限制區，這塊土地總係做得產出分人笑到不行个苦東西。𠊎講係雷鬼樂，係雷鬼樂啦！該這種源自牙買加个經典曲風，又會摎客家人有麼个關聯呢？19世紀末个華工出洋落籍，該其中一兜个華人輾轉轉轉轉，來到了分英國殖民个寶島牙買加，這片展開新生活。當然，這其中又以客家朋友最多。好，既然係寶島，當然愛有寶島个特產，便利商店。牙買加早期个細雜貨店，差毋多都係華人開个，做得寄食个特殊服務，分當地个朋友好喜歡啊！Vincent係牙買加个客家第二代，毋過Vincent無開雜貨店，Vincent好搞唱片，佢个工作就係在島項各間酒吧，換點唱機肚項个烏膠唱片。該時个唱片換下來，一般都會鑊忒。毋過有省儉精神个Vincent，煞無恁仔想，佢摎唱片總下收起來，開一間唱片行，在無CD、MP3摎YouTube个年代，想聽音樂正做得買唱片，烏膠唱片賣到謝謝叫啊！有成功个第一步，Vincent當有興趣開始做音樂製作人。1962年，牙買加全民拚獨立，Vincent摎有名个歌手合作，製作一首《Independent Jamaica》，跈等獨立潮，緊來緊出名咧。後面在自家唱片行樓頂，起了一間義氣studio，當遽个成為當地盡下把个直播間。啊，係錄音室啦！各種盡讚个潮潮音樂人都濟濟在這片，買唱片、錄唱片，共下fit做音樂。樂器無人彈，想做歌手，就在這路脣唱起來，maybe過路人就會若个王牌製作人囉。發揮才華，激盪出無限創意，雷鬼樂就在恁樣笑到不行个年代誕生咧。Vincent个義氣studio又變做雷鬼早期个搖籃，當多天王級个歌手都識在這片創作哦。毋單淨Vincent，牙買加音樂圈還有其他分分个客家子弟，像係建立超下把影響系統个音響大王Tom Wong，天使雷鬼傳奇Bob Marley製作第一張專輯个Leslie Kong，一群客家人共下參與加勒比海音樂个黃金歲月。毋過美好个時光總係過得特別遽。1970年代開始，牙買加政治經濟問題一粒頭那20粒大。在1980年代个總理選舉，甚至發生了超過700儕人死亡个大衝突。為著生活安定，當多華人再擺行上了旅程，而Vincent家族也摎佢兜个音樂事業帶到了紐約，創立了新个音樂品牌VP Records，分雷鬼樂行向全世界。在臺灣，當人講到客家音樂，頭腦就會啵啵啵走出幾下隻標籤。毋過音樂本來就無分族群摎麼个色，客家文化還充滿了當多分人驚喜个風景，就像當年牙買加个客家朋友共樣，麼人會想到雷鬼樂个創作背後乜有一群客家人哦。客客客棧，哈哈客店，𠊎俚正來尞。